শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্তমানাই হাবি শ্রীচরণে কোটি কোটি ভক্তি কাতকরুরি। আজি বুধবার, মোর নিয়মিত শ্রী শ্রী চৈতন্য ভাগবত পাঠ করুরি দিনা। যেহেতু গরমাগমির কারণে মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ নিত্য শ্রী শ্রী চৈতন্য ভাগবত পাঠহান করে নুয়ারলু। শনিবারে গরসেং অইয়া রবিবারে মি বুধবারর পাঠ এহান করতু। এবং রবিবারর ডিসকাশনহান যেহান, ঔহান আজি মি করানির কা বুলিয়া আহিলু। যে যে শ্রোতা আজিকার যে সমাজর সাহিত্যর মা ডাঙর ইস্যু আহান যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যে বানান বিষয়ক যে স্পর্শকাতর বিষয়হান যেহান, এহানর বসানাত মি আগেও অনেকবার আলোচনা করেছু। আলোচনাতা আমি করতে থাইতাঙাই, যত আলোচনা করতাঙাই, তত আমারতা বিষয় এহানর বসানাত আমারতা জ্ঞান বৃদ্ধি অইতই এবং সমাজর ভাষা সাহিত্য চর্চা উপকার অইতই। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ শ্রীল ভুবনেশ্বর সাধু ঠাকুর গোপাল দাস বাবাজির আদর্শে কাম করের সংগঠনগ। ধর্মীয় সংগঠনগর ধর্মীয় কাম করতে গিয়া ধর্মর লগে জড়িত সাহিত্য, সংস্কৃতি, ব্যাকরণ আদি বিভিন্ন বিষয়ে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সদস্য যেতা আছি এবং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাধ্যমে যেতাই আমার সমাজর ভাষা, সাহিত্য, সংস্কৃতি, ধর্ম হারপানি মনিতারা, তানুর লগে আমার এ সৎসঙ্গ এহান হাপ্তায় দিনাহান থসি। কোনোগ যদি আলোচনা আহানাত হমানি মনিতারা, ঔতাইলে মুক্ত মঞ্চে আমি মোরে রিকোয়েস্ট করলে মি বরেইতু। অথবা মোর আলোচনা আহানাত কোনোগই যদি কমেন্টের মাধ্যমে কোনো মত প্রকাশ করতারা, ঔতার সঠিক উত্তর দেনার কা চেষ্টা করব। এহান সম্পূর্ণ একাডেমিক ডিসকাশনহান থকইয়া এপেই কোনো ব্যক্তিগত ইন্টেনশন বা সাংগঠনিক কোনো চিন্তাধারা এবং পার্সোনাল কোনো কিছু না টটরিয়া একাডেমিক পয়েন্ট উতার গসানা কমেন্ট করানি, আলোচনাত অংশগ্রহণ করানিকা মি বারে বারে ভক্তি কাতকরু। এহান সম্পূর্ণ academic based discussion এবং নিয়ামপারা স্পর্শকাতর, যেহানা ডক্টর কালীপ্রসাদ ওঝা মত বিদ্বান আগ, কার্তিক শাণ্ডিল্যর মতো বিদ্বান আগ, অধ্যাপক বীরেন্দ্র সিংহর মতো বিদ্বান আগ, ডক্টর কৃষ্ণদাস শাস্ত্রী, নিরুপমা সিংহ আদি বিজ্ঞ মানু অংশগ্রহণ করতারা বিষয়হান থকইয়া, এ বিষয় এহানাত যাহাতে একাডেমিক মানমর্যাদা বজায় থইয়া আমি আলোচনা করতাঙাই এবং যেহান কথাহান আমি টটরতাঙাই, ঔহান তথ্যর গজে ভিত্তি করিয়া আমি টটরতাঙাই। তো আজি পইলাই মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর আহ্বায়ক হিসাবে আমার বাংলাদেশে আন্তর্জাতিক সম্মেলন যেহান আমার শিলচরে অসিল, ঔহানরে ইলয়া প্রথম আন্তর্জাতিক বাংলাদেশর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সভাহান যেহান 17 তারিখে আয়োজন করেছি, যেহানাত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর বাংলাদেশর শাখা কমিটিহান গঠন অইতই আন্তর্জাতিক স্তরে, এহান আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর কা বুলিয়া নিয়ামপারা হারৌর পৌহান। এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে ঐতিহাসিক পদক্ষেপহান বুলিয়া নিংকরুরি। আসামে আমার রাজ্য কমিটি আছে, ত্রিপুরা রাজ্যে আমার আঞ্চলিক কমিটি আহান করেছিলাং, রাজ্য কমিটি নাছে। ত্রিপুরা রাজ্যে গঠন করানি অইতই এবং কামর সুবিধার কা বুলিয়া আমার সদস্য অভিযান চলেছে এবং সদস্য অভিযানর লগে লগে ভুবনেশ্বর সাধু ঠাকুরর বংশর নালাহান এবং গুরু পরম্পরাহান আমার সমাজর গৌড়ীয় বৈষ্ণব ধর্মর বিভিন্ন ইকরাল নিকুঞ্জ সেবা নাঙর লেরিক আহানও হঙনির চেষ্টাত আছি, হঙইতই। এমতাবস্থাত আন্তর্জাতিক স্তরে স্বীকৃতপ্রাপ্ত সংগঠন আগর কর্মকর্তা আগ হিসাবে এবং আন্তর্জাতিক ধর্ম সম্মেলন এহানর কেন্দ্রীয় আহ্বায়ক হিসাবে আজিকার আলোচনাহান মি করাত যিতেগা নিয়ামপারা সচেতনতা অবলম্বন করিয়া মি আলোচনাহান আগবাড়িয়া নেউরিগা। এহানাত সম্পূর্ণ একাডেমিক ডিসকাশনহান থকইয়া মোর ব্যক্তিগত কোনো ইন্টেনশন নেই, ব্যক্তিগত কোনো জিনিস আহান চাপিয়া ধরা দেনার মতো মানসিকতা মোরাং নেই। জাস্ট মোর গবেষণায়, মোর প্রাইমারি তথ্য এবং সেকেন্ডারি তথ্য এতার মাধ্যমে যেহানি আমার সাহিত্যহানর উপযোগী বুলি আমি নিংকরেছু উহানি মি পাজালিয়া দশর মুঙে তুলিয়া ধরানিকা মি আলোচনাহান আরম্ভ করেছু। এহানাত ডক্টর কালীপ্রসাদ ওঝা যে ব্যাকরণর সিদ্ধান্ত গবেষণার যেতা তথ্য তুলিয়া ধরেছে, আশা করুরি হাব্বি মোর ছাত্র জীবনেত্ত এবাকা পেয়া প্রায় মি পাকরেছু। এবং কালীপ্রসাদ ওঝারে যে যে গিরিগিথানিয়ে যে যে পয়েন্টল সমালোচনা করতারা, উতার সম্বন্ধে মোরতা অভিজ্ঞতা আছে, যেহেতু মি ছাত্র জীবনেত্ত ইকরার লগে জড়িত। বানান বিষয়ক ইকরা, কাকেই পত্রিকা, নুয়া এলা, নুয়া দৃষ্টি আদিত মি ছাত্র জীবনে থাইতেও অনেক ইকরা ইকরি করেছু। এবং এবাকা যেহেতু বয়সর লগে লগে, অভিজ্ঞতার লগে লগে নিজেও গবেষণা জগতে গিয়া primary data, secondary data এতা সংগ্রহ করানি নিয়ম এবং রিসার্চ গবেষণার কিতা কিতা জিনিস লাগে, এতার গজে কোর্স করানির কারণে মি যেহানিলে মাতিয়া যিতৌগা সম্পূর্ণ তথ্যবহুল এবং গবেষণা করতে যেহানি যেহানি লাগের উহানিল মাতিয়া যিতৌগা। মোর ডিসকাশন এহান যেহেতু কালীপ্রসাদ ওজা যেতা যেতা ব্যাকরণর গজে, ভাষার গজে যেতা মাতিয়া গেছেগা, উতার গজে মি আলোচনা করতৌ। এবং তার বিপরীতে যেতাই মাতিয়া গেছিগা, ততা গসানাত মি আলোচনা তুলতৌ। গতিকে এহানরে রিভিউ বুলানি য়াকরের। রিভিউ মানে পুনর্পর্যবেক্ষণ মোর এহান। অর্থাৎ এ রিভিউ এহান আমার সমাজে নাছে। পক্ষহানে কালীপ্রসাদ ঐতাই উত্তর পক্ষ এবং কালীপ্রসাদ ওজার বিপরীতে যেতা আছি তা পূর্ব পক্ষ। উত্তর পক্ষ মানে যেগ বিষয় এহানর গজে এক্সপার্ট, বিষয় এহান সম্বন্ধে যেগ গভর্নমেন্ট স্বীকৃত এবং ইউনিভার্সিটি স্বীকৃত, এ বিষয় এহানর গজে ডক্টরেট ডিগ্রি করেছে, তারে আমি উত্তর পক্ষ বুলিয়ার। এ বিষয় এহানর গজে যেতাই সমালোচনা করতারা, যেতাই সন্দেহ পোষণ করতারা, তানুরে আমার দার্শনিক ভাষায় মাতেরতা পূর্ব পক্ষ। তো পূর্ব পক্ষ, উত্তর পক্ষ, এহানর মাধ্যমে যে সিদ্ধান্তহান অইতই, উহানরে মাতেরতাই পঞ্চ অবয়বের major findings and concluding observation, সিদ্ধান্ত। সিদ্ধান্ত আহানাত যানার প্রচেষ্টাহান ইলতাই মোর এবাকার ডিসকাশনে। ভবিষ্যতে তার গজে গ্রন্থ আকারে আমি ছাপিয়া নিকালতাঙাই। যেহেতু গ্রন্থের মাধ্যমে মানুরাং ফৌইতে আমারতা সময় লাগে। হাবিগই গ্রন্থতা না পেইতারা, পাকরে লাইভ ভিডিওর মাধ্যমে আমি নিয়ামপারা মানুরাং ফৌ পারিয়ার। তো এহান পূর্ব পক্ষ, উত্তর পক্ষ ডিসকাশন করানির পরে যেহান ফাইন্ডিংসহান নিকুলতই উহানরে মাততারাতা সিদ্ধান্ত। তো কোনো কোনোগই মনে করতে পারে, মি সিদ্ধান্ত দেকুরাও কিসাদে? কালীপ্রসাদ ওজার এবং আরাক বিজ্ঞ মোর গুরুজন যেতা আছি, তানুর পর্যালোচনা করিয়া সিদ্ধান্ত দেনার অধিকার উহান মোরাং নেই। কিন্তু রিভিউ করানির অধিকার উহান মোরাং আছে, পুনঃপর্যবেক্ষণ করানির অধিকার উহান আছে। তো আমি কালীপ্রসাদ ওজার গবেষণার গজে কিহান কিহান জিনিস আমি গ্রহণ করে পারিয়ার এবং কালীপ্রসাদ ওজার কিহান কিহান lake of expression, ঠিক ঠিক ভুল বুলানি মানতে মোর অধিকার নেই। Lake of expression, ইংরেজি ভাষায় lake of expression মানে কিতা? প্রকাশ্যে খানি আহান লেইলেক অসে। বিষয়বস্তুহান ভুল অসেতা নাগই। Lake of expression. গিরিগিথানি, lake of এক্সপ্রেশন। এরে lake of expression এহানরে ধরিয়া পূর্বপক্ষ অর্থাৎ বিপরীত পক্ষর মানুয়ে অজা গিরকরে যেতা যেতা আক্রমণ করতারা এবং এবাকাও যেতা চলেছে, এহানির অবস্থানাত মোর আজিকার বক্তব্যহান এহান ভবিষ্যতে মি ইকরা আকারে হঙকরতৌ ভবিষ্যতে। মোর দীর্ঘ জীবনর ভাষার গজে, ব্যাকরণর গজে, বানানর গজে যে সিদ্ধান্তহান মোরাং উদয় অসে যেহানাত কালীপ্রসাদ অজা গিরকরাংত মোরতা খানি আহান খেয় অইয়া এক্সপ্রেশন করানি বাধ্য। Lake of expression, Kaliprasad Ojha lake of expression ঔহানরে ফিল আপ করিয়া আমার সমাজর ভিতরে যে বুঝাবুঝির অভাব আহান আছে, এহানরে সলিউশন দেনার চিন্তাধারা ঔহানেই মোর বর্তমান ব্যাকরণর গজে মোর ইকরা ডিসকাশন। অতএব মোর এহান সম্পূর্ণ নিরপেক্ষ। ডক্টর কালীপ্রসাদ অজা গিরকর থিওরি ঔহানর গজহানাত, ব্যাকরণ ঔহানর গজহানাত ভুল বুলানির অধিকার মোরাং নেই, lake of expression বুলানি ঔহানর অধিকার সবার আছে। Lake of expression, প্রকাশভঙ্গিমায় খানি আহান ত্রুটি থানার কারণে মানুয়ে ধরে পারলা, নাইলে তারে কালীপ্রসাদ অজারে সমালোচনা করানির সুযোগ ঔহান নাও পেইলে। এবং অজা গিরক জিংতা অইয়া থাইলইসতে, অজা গিরকর লগে মি ডিসকাশন করিয়া, তারে যে বিষয়হান মি হারপাসু এহানর গজহানাত ইকরা পারলুইস এবং নিশ্চয় অজা গিরকে মোর কথাহান গছলইস, কিন্তু অজা গিরক নেই অইলাং। তার এক্সপ্রেশনে সাইড আগো অফ অইয়া আছে। যেহান অজা গিরকে ইকরানি থকসিল, এক্সপ্রেস করানি থকসিল, কিন্তু না করানির কারণে আমার ভিতরে এ সমস্যাহানর পূর্ণ সমাধানর পথ ঔগ বাধা অইয়া উবাই। এহান মিটানি মানেই মোর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এ ফেসবুক পেজর মাধ্যমে, যেহেতু শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ সম্পূর্ণ আধ্যাত্মিক সংগঠন, এগো কোনো সাহিত্য সভার লগেও জড়িত নেই, মহাসভার সাহিত্য পরিষদর লগেও জড়িত নেই। এগো সম্পূর্ণ নিরপেক্ষ সংগঠন। অতএব সমাজর বৃহত্তর স্বার্থে এবাকা পেয়া আন্তর্জাতিক স্বীকৃত সংগঠন আগো হিসাবে আমি সাহিত্য সভার সাথে আসামর ভিতরে সীমাবদ্ধ অইয়া থানা নোয়ারিয়ার বা মহাসভার, যদিও নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা বুলতারা, তথাপিও বাংলাদেশ মাটিতে মহাসভার কোনো প্রভাব নেই, সাংগঠনিক কোনো কার্যকলাপও নেই। নাঙহান নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা অইলেও তার সক্রিয়তা হেইরাপ ত্রিপুরাত পড়লেও সেন্ট্রাল কমিটিহান যেহান পরিচালনা করের ঔহান আসামরহান থকইয়া 32 ইংরেজিত্ত এবাকা পেয়া নাঙহান আন্তর্জাতিক অইতে পারে, কিন্তু তার কমিটিহান যেহান আছে ঔহান তার central president, secretary, working president আদি যেতা আছিতা আসামর ভিতরে সীমাবদ্ধ। এবং আমার বানানর কৌলিহান যেহান সাহিত্য সভা, সাহিত্য পরিষদর এহানও আসামর কৌলিহান। এহান সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর কৌলিহান আমি মাতে নোয়ারিয়ার। যেহেতু কালীপ্রসাদ অজার ইকরাত সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর এই করিয়া অজা গিরকে বিস্তারিত আলোচনা না করে দেনার কারণে অজা গিরকর আলোচনা ঔহানও সীমাগর ভিতরে আলোচনাহান বুলিয়া নিরপেক্ষভাবে আমি মাতে পারি। এবং অজা গিরকর বিপরীতে যেতা উবা আছি, ত্রিপুরার আগ দুগো, এতা বিশেষ করে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানর উপভাষা দুহান, আহানর নাং রাজার গাঙ, আরাক আহানর নাং মাদই গাঙ। এহান গোকুলানন্দ গীতিস্বামীও মাতেছেহান, কালীপ্রসাদ অজাইও মাতেছে, আমি হাব্বিও হারপাছি। কিন্তু আমার সাহিত্যর বানানর কৌলি এহান সম্পূর্ণ মাদই গাঙ অনুপস্থিত। আমি যদিও মাতিয়ার, এহান বিষ্ণুপ্রিয়া মণিপুরীর বানান সমস্যাহান, আসলে এহান বিষ্ণুপ্রিয়া মণিপুরীর বানান সমস্যাহান না। এহান রাজার গাঙর সাহিত্যিকর বানান সমস্যাহান এবং রাজার গাঙর ভিতরে এহান চর্চা ইয়া গেছেগাহান, যেহানা কালীপ্রসাদ অজার সমগ্র ইকরা উতা তারে যে রাজার গাঙে যেতা বিদ্বান কতগ আসামর, যদিও এহানা ত্রিপুরাত্ত পণ্ডিতাঙ্গ হিসাবে কার্তিক সান্যাল জড়িত থাইলেও তা যেহেতু বানান সংক্রান্ত ব্যাপারে কালীপ্রসাদ অজার বানান মানে ইয়া করিয়া গেল ভাগবান। এহানা ত্রিপুরার মানু অংশগ্রহণ করেছি মানে মাতে না। এহান আসামর মানু, বিশেষ করে হাইলাকান্দি, সমগ্র আসামও না। এ সমস্যাহান গুয়াহাটিরহানও নাগই, কারণ গুয়াহাটির কোনো মানু এ বানান সমস্যা জড়িত নেই, ডিমাপুরর যেতা বাহিরে আছে কোনো জড়িত নেই। এহান হাইলাকান্দি, করিমগঞ্জ, কাছাড়র সমস্যা। এবং মিও এ অঞ্চলর মানু বহান্তে এত বছর যাবৎ এহানাত মিও সীমাবদ্ধ ইয়া আছিলুতা। কিন্তু গ্লোবালাইজেশন অনার কারণে বিশ্বগ মালঠেপাগত আহানির কারণে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক মালঠেপাগত সম্পূর্ণভাবে রাজার গাঙ, মাদই গাঙ, দোতাই মিলিয়া গীতা, ভাগবত, চৈতন্য চরিতামৃত আলোচনা করানির কারণে আমি সীমাবদ্ধ রাজার গাঙর ভিতরে আসিলাং এহান চৈতন্য ভাগবত সংঘ এবাকা আন্তর্জাতিক পর্যায়ে একেবারে এক মঞ্চে আনানির কারণে আমার চিন্তাধারার পরিবর্তন অইল, যে কারণে আমি এবাকা ধর্মক্ষেত্রে, সাহিত্যর ক্ষেত্রে, বানানর ক্ষেত্রে, ব্যাকরণর ক্ষেত্রে আমি বৃহত্তর রাজার গাঙ, মাদই গাঙ তিল করিয়া আলোচনা করণীর প্রয়োজন দেখা দেছে। যে কারণে ডাক্তার কালীপ্রসাদ ওঝার ইকরার গজে আমার তার রিভিউ, পুনঃপর্যালোচনার প্রয়োজন এবং তার বিরোধিতা করতারা তার গজেও পুনঃপর্যালোচনার প্রয়োজন। কিয়া বুললে আমার ব্যাকরণর লেরিকহান যেহান কালীপ্রসাদ ওঝাই নিকালাছে, ব্রজেন্দ্র ওঝাইও নিকালাছে, তার বিপরীতে মথুরা সিংহইও নিকালাছে, হাব্বি রাজার গাঙর উদাহরণল নুকুলে। তাহলে হাব্বি যদি রাজার গাঙর উদাহরণল নুকুলিয়া থাক, উতাইলে গোকুলানন্দ গীতিস্বামীয়ে ইকরল বানান, ইকরল সাহিত্যর ভাষা, ক্রিয়া বিভক্তি, সর্বনাম, প্রনাউন, এতার বেলাইতে কিসাদে আলোচনা করতাঙাই। যেহেতু মাদইগাঙি কোনো ব্যাকরণবিদ আগই বা রাজার গাঙ মাদইগাঙ মিলইয়া যৌথ কোনো ব্যাকরণ বইয়া না নুকুলিল হানতে, শুভাশিস, ডক্টর রঞ্জিত, আমার সমাজর প্রতিষ্ঠিত সাহিত্যিক, আমার মধুমঙ্গল বুলিক, বিদ্যাকান্ত বুলিক, আমার অপর্ণাও বুলিক, আর এখন যেতা যেতা সাহিত্যিক মাদইগাঙি শব্দ ব্যবহার করিয়া, মাদইগাঙি ক্রিয়া বিভক্তি ব্যবহার করিয়া ইকরলা, তানুতে আমার আসামর কালীপ্রসাদ ওঝার ব্যাকরণে, ব্রজেন্দ্র ওঝার ব্যাকরণে স্থান না পেইল হানতে। এহানতে সম্পূর্ণ অঞ্চলাগর ব্যাকরণহান অইলাই, বিষ্ণুপ্রিয়া মণিপুরীর হানতে না অইলাই। তাইলে সমগ্র বিষ্ণুপ্রিয়া মণিপুরীর জড়িত করিয়া আমি যদি ব্যাকরণ আহান নিকালা নারিয়া, হাব্বি মানুরে পুল করিয়া যদি আমি ব্যাকরণ আহান রিপ্রেজেন্ট করে নুয়ারিয়ার, উতাইলে বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্যর পূর্ণ ব্যাকরণ আহান এবং পূর্ণ কৌলি এহানর সমাধানর পথগ আমি নিকালা নুয়ারিয়ার। যে কারণে কালীপ্রসাদ ওঝার আলোচনা উহান সম্পূর্ণ রাজারগাং ভিত্তিক ব্যাকরণর লেরিকহান এবং উহানর বিপরীতে আরাক রাজারগাং ভিত্তিক বিপরীত ব্যাকরণ আকতাও নুকুলিল। তাইলে আজি এই আলোচনাহান করানি সময়র গতিতে, সময়র প্রয়োজনে এই আলোচনাহান লেইসি বারানি অইলতা। কিয়া? সমস্যাহান কি এসাদেই থাইতাঙাই জনমহান? সাহিত্য পরিষদে মাতেরতাই ক্রিয়া দন্ত্য স, সাহিত্য সভায় মাতেরতাই ক্রিয়া স, এহানর বসানাত যেতা যেতা সাহিত্য পরিষদে নিকালার লেরিক উতা স-র লেরিক না নিকালার, সাহিত্য সভায়ও দন্ত্য স অ্যাকসেপ্ট না করে। তাই বুলে আমি হুদ্দা সাহিত্য পরিষদ মহাসভা কৌলিয়ার নাগই, মহাসভাত অনেক বিদ্বান আছি, উতাই দন্ত্য স বানান না করতারা। সাডেনলি 1975-এ মহাসভার বানান পদ্ধতিহান, সাহিত্য পরিষদর বানান পদ্ধতিহান বুলিয়া সমগ্র সমাজর মানুরে রিপ্রেজেন্ট না করুইয়া কতগো রাজারগাঙী মানুয়ে সভাহান ডাহিয়া রাজারগাঙী শব্দ ব্যবহার করানির কথানাত সিদ্ধান্ত দেনা অইল এবং কৌলির সূত্রপাত আরম্ভ অইল 1975। তো 1975-র ঔ অধ্যায় উহান আমার সাহিত্যর কালা অধ্যায়হান। ঔ সভা উহান কালা সভাহান। উহানাত্ত যে অধ্যায়হান শুরু অইল উহানরে আমি কালা অধ্যায়হান বুলি। যেহেতু ঔ কালা অধ্যায় উহানাত্ত আমার সমাজে বিভাজনের সূত্রপাত অছে। তাইলে বিভাজনর সূত্রপাত অছে কালা অধ্যায় উহান শেষ করে দেনা। উহানরে অবলম্বন করিয়া সম্পূর্ণ দল পাকিয়া এহান মহাসভার বানান পদ্ধতি আর এহান সাহিত্য উহানতে উহানর কথানাত কোনো লেরিক, উহানর কথানাত সিদ্ধান্ত লইতে গেলেগা রাজারগাং, মাদইগাং, হাব্বি মানু ডাহিয়া ব্যাকরণর আলোচনা করিয়া, সেমিনার করিয়া, তর্ক করিয়া, পিছেদেহে করানি থকদেছিল হুজুকর জুটে করানির কারণে এবাকা বিষয় এহান সম্পূর্ণ দলাদলিত গেলগা। এহান আমার সাহিত্যর কা বুলিয়া নিয়ামপারা দুর্ভাগ্যজনক। এ দুর্ভাগ্যজনক এহানর কারণে আমি আগরে আগই সম্মান দেনা নোয়ারিয়ার, আগর ইকরে আগই পাকরে নোয়ারিয়ার, আমার সাহিত্যহানাত একতাহান আমি বনা নোয়ারলাং। গতিকে এরে অধ্যায় এহানর অবসান বুলিয়া বারে বারে আলোচনা করানির পরও 75-র পরে আর কোনো সভা নাছে যে আমার এ সিদ্ধান্ত এহানাত অ্যামেন্ডমেন্ট আহান আনিক বুলিয়া। যেতা অক, এহানাত আজিকার দিন এহান এ সাংগঠনিক দিক এহান নিয়ে আলোচনা না করিয়া ব্যাকরণে আমারতা রাজার গাং ভিত্তিক ব্যাকরণ আহান লেপকরানির কারণে আমারতা ডাঙর ভুলগ মাই থায়া গেলগা। উতা সংশোধন করতে গেলেগা মাদইগাঙর ব্যাকরণ সাহিত্যর অবস্থানাত আলোচনা করানির প্রয়োজন পড়েছে। এহান বাক্যাগত মি মাতিয়া যাউরিগা, গতকালি মি টোটোত মাতেছিলু, রাজার গাঙির গোসানাতেই কালীপ্রসাদ ওঝাই প্রচুর ইকরিয়া গেলগা। উত্তর দের উপেই ইমে রাজার গাঙ এহানলো উত্তরহান হাবি দিয়া যারগা, কিন্তু বৃহত্তর মারৈ গাঙর চ্যাপ্টার উহান ওঝাই ডিসকাস না করল। গতিকে ওঝা চিন্তা ইয়া থাইলইসতে, এম বুঝাইলে ওঝাই ডিসকাস করলইস। যে কারণে ওঝাই ভুল করেছে, ভুল করেছে বুলিয়া ওঝারে যাতেইতারা। আমিও রাজার গাঙ উহানলো চলতে থাইলাং হান্তে, ওঝাই ভুল না করেছে উহান আমি মানুরাং বুঝা নারিয়ার। ডক্টরেট ডিগ্রি পাসে ইউনিভার্সিটির প্রফেসর আগো, বিশ্বর স্বীকৃত বিদ্বান আগরে আমারে বিদ্যায় মেহেরপুর, পাথারকান্দি, হিঙ্গালাতাতে আগে ডিস্ট্রিক্ট আগর মানু নাই। 75-এতে আমি হাব্বি কাছাড়র মানু নাই। এবাকা হে কাছাড়, করিমগঞ্জ, হাইলাকান্দি অইতাই। তাহলে আমার মানু আগরে, আমার সম্মানিত মানু আগরে সমালোচনা বারাটাই নাও করেছে। ত্রিপুরার মানুয়ে কালীপ্রসাদ ওঝারে সমালোচনা না করেছি। বাংলাদেশর মানুয়ে কালীপ্রসাদরে সমালোচনা না করেছি। ত্রিপুরার কোনো বিদ্বান আগই কালীপ্রসাদ ওঝারে কোনো টু শব্দ বিরোধিতা না করেছি। যদি কালীপ্রসাদ ওঝারে সমালোচনা করিয়া থাইলে কার্তিক সান্ডিলরে মিটিংয়ে উপস্থিত করুয়াছি হাইহান ত্রিপুরাত। কিন্তু কার্তিক সান্ডিল অইতে ক্রিয়া দন্ত্য স ব্যবহার না করেছে না। আমি ত্রিপুরা রাজ্যে নিরুপমা, ডক্টর শান্তিরেখা, ডক্টর তরুণ, ডক্টর কৃষ্ণদাস শাস্ত্রী, কার্তিক শাণ্ডিল্য, ব্রজমোহন সিংহ, এসাদে বিদগ্ধ সংস্কৃত পণ্ডিত, ব্যাকরণর এক্সপার্ট উতাই কালীপ্রসাদরে সমালোচনা করলা বুল্লাইস্তে আমি মাতলাং ত্রিপুরার মানুয়ে সমালোচনা করতারা। বামপন্থী চিন্তাধারা আহান 75-র সময় সমাজে চলেছিল হাকতাক উহানাত ত্রিপুরার বামপন্থী শৌ কতক, যুবক কতক, যেতার মাঝে অনুকূলদা, প্রতাপ, ঔরে সমরজিৎ ত্রিপুরা, উতা বাছার পণ্ডিত নাগই নাই। সমরজিৎ সাহিত্যিকগো, সাংবাদিকগো, অনুকূলদা সাহিত্যিকগো, সাংবাদিকগো, প্রতাপদা, ইদানিং কনাক শৌ আগো আছে আমার সুশান্ত, যেগো নাস্তিক সুশান্ত, যেগো সমাজে নিয়াম ঘৃণার পাত্র অসে। তারপরে নিজেত্ত থিওরি নিকালার বাপকর থিওরিহান বুলিয়া সুমেশদা, সাহিত্য পরিষদর সভাপতি। বামপন্থী চিন্তাধারার মানুষ। এতা কতগই ত্রিপুরার তাই মহাসভার লগে টাই আপ অইয়া, মহাসভার এপেই বামপন্থী চিন্তাধারার আমার গোপীনাথ ওঝা আছি, যেতা চিন্তাধারার মানুষ, তানু টাই আপ আহান অইয়া, কালীপ্রসাদ ওঝার ব্যাকরণ স্টাডি না করেছি মানু তাই রাজনৈতিক কারণে, নন্দকিশোর যেহেতু কংগ্রেসীগো, ঔ সময় আরএসএসর মানুগো কালীপ্রসাদ ওঝা। গতিকে রাজনৈতিক পদক্ষেপলো কালীপ্রসাদ ওঝার গসানাত সমালোচনা করলা। গতিকে মি ত্রিপুরার মানুয়ে, বাংলাদেশেতে প্রশ্নই নেই। ডক্টর রঞ্জিত গাছি, সুভাষিস গাছি, কালীপ্রসাদ ওঝার, সুশীল গাছি, পরবর্তীকালে ইনফ্লুয়েন্স অইয়া দন্ত্য স বানান ইকরল, কিন্তু ব্রজেন্দ্র ওঝার প্রতি, কালীপ্রসাদ ওঝার প্রতি সুশীল গাছি, অসীম গাছি অগাধ ভানা রেসপেক্ট আছে। যে কারণে কালীপ্রসাদ ওঝার জীবনী নিকালতারা, ব্রজেন্দ্র ওঝার সংগ্রহ নিকালতারা, কালীপ্রসাদ সংগ্রহ নিকালতারা। স্বাভাবিকভাবে এপারে হোপারে এপেইর মানু এতার মহাসভার প্রভাবহান জবর হান্তে। মহাসভা নাং উহান যেতাই ধরিয়া থইলা উতার প্রভাবহান জবর অইল হান্তে। ত্রিপুরার বাংলাদেশর মানু মহাসভার লগে করেসপন্ডেন্সহান থাইল হান্তে। কৃষ্ণদাস শাস্ত্রী মহাসভার সভাপতিগো অইল, তাই বুলিয়া কালীপ্রসাদ ওঝার বিরুদ্ধে তে না গেছেগা। কাকেই পত্রিকার অনিতাদি নিরপেক্ষভাবে বদৌয়াইনি, হো বদৌয়াইনি, কিন্তু বানান ব্যাপারেতে কাকেই পত্রিকাতে তেই আদর্শহানাত আছে নাই। গতিকে আমি মাতে পারিয়ার গরর মানুয়ে কাছাড়র মানু, বিশেষ করে করিমগঞ্জেও কাছাড়রতা, হিঙ্গালারতাও কাছাড়রতা। কালীপ্রসাদরে ভুল বুলিয়া অপমান করলা তার ঘরর মানু। এবং তানুর ভাষা ঔহানরে, রাজার গাঙ ঔহানরে এস্টাবলিশ করানিকা অজাই অমাতিক প্রচেষ্টা করেছে। অথচ মাদইগাঙর অনেক রেফারেন্স আছে, ঔতা দিলে অজাগিরকর থিওরি আহান হব্বাই এস্টাবলিশ করে দিয়েছে। নাইলে আজি বাংলাদেশর মাদইগাঙী মানু তার কতক দন্ত্য স ব্যবহার করতারা। কিন্তু যে থিওরিহান, কালীপ্রসাদর বিরোধীয়ে যে থিওরিহান দিতারা, ঔহান অনুসরণ করলেতে মাদইগাঙী মানু কিয়া দন্ত্য স ব্যবহার করে নাও পারতারা। কিয়া? বুলে করেছেগ করেহের হানতে দন্ত্য স বুলিক। মাদইগাঙেতে করিছে ঔগরে করিহে না বুলতারা হানতে সুশীল গাছিয়ে কিয়া দন্ত্য স দিতারা মাতে না। মাদইগাঙর কতগো হানে তাই দন্ত্য স ইকরতারা কিয়া? করিছে, করিহে যদি বুলাই অইতে তুমি দন্ত্য স লিখলে ইয়া করে হিন। ত্রিপুরাত আগত বইলে কেসি সমরজিৎ দাই ইকরেছে। কালীপ্রসাদ অজাই থিওরিহান কিয়া, তা জিংতা থাইতে মাদইগাঙর মানুরে নাতলতা। দিলইস্তে কোনো মাদইগাঙী মানু যেসাদে সুশীল গাছি পৌরিত্য যেতা নিকালতারা তা নাও নিকালাইস্তাই। গতিকে কালীপ্রসাদ অজার এ থিওরিহান 100% ব্যাকরণ ভুল ইয়াতে মানু ডক্টরেট ডিগ্রি না পার না। ডক্টরেট ডিগ্রি করতে আমারে গাইডলাইন খানি দেছি। কাল্পনিক কোনো য়ারি দিয়া নারতেই। অশুদ্ধ য়ারি দিলে ডক্টরেট ডিগ্রিহান কাপা যিতইগা। আরাক আগর য়ারিহান নকল করিয়া আনলেও ডক্টরেট ডিগ্রিহান কাপা যিতইগা। গিরিগিথানিহান matric pass, higher secondary, MA pass নাগই। কোনো সময়ও যদি কোনো আগই মোর থেসিসহানাত, মি যেহানাত ডক্টরেট ডিগ্রি করেছু, ঔহানাত যদি কোনো আগই মোরে ভুল ধরে পারে, মি ডক্টর উপাধিহানি ইউনিভার্সিটিগই সিজ করিয়া দিতইগা। গতিকে কালীপ্রসাদ অজারে যেতাই ভুল ধরতারা, তানুর গাঙর মানু, তানুর দেশর মানু, তাই এনা না পিতারা, যে ডক্টরেট ডিগ্রিহান দেনার পরে ইউনিভার্সিটিগো লায়াবল থাক, গাইডগো লায়াবল থাক। গতিকে তুমি ডক্টরেট ডিগ্রি না করেছ মানুয়ে আরাক ডক্টরেট ডিগ্রি আগরে ভুল না বুলিও। ঔহান মানুয়ে আহিতাই। ডক্টর কৃষ্ণদাস শাস্ত্রীয়ে ঔহান না করতই কোনোদিন, কারণ তা পিএইচডি করেছেগো। ডক্টর হরেন্দ্র, ডক্টর মানস, আমি যেতা যেতা পিএইচডি করেছি, আমি হারপাছি যে PhD thesis Wuhan matric higher secondary পরীক্ষার ডেকিহান নাগই, ঔহান ওপেন জিনিসহান। ঔহানাত ভুলহান প্রমাণ করে পারলে ডক্টরেট ডিগ্রিহান কাপা খারগো। কালীপ্রসাদ অজা জীবনে যেহান দেছে থেসিস ঔহানর কোনো ভুল প্রমাণিত আগেও করে নোয়ারেছি, গান করে দলাদলি করিয়া সমাজে বিভ্রান্তি করে ইয়া। গতিকে মিও সাত সাহস ঔহান না করতৌ যে কালীপ্রসাদ অজারতা ভুল আছে। কালীপ্রসাদ অজারতা ব্যাকরণর ঔহান ভুল অইলে তারে ইউনিভার্সিটিয়ে কোনোদিনও পিএইচডি না করাইস। এক্সপ্রেশনে খানি অজাই নিয়ামপারা রাজার গাঙ এহানাত মজিয়া থাইলারো। রাজার গাঙর উতাই তারে বাড়িলাতা, রাজার গাঙলো। এহান নিজর মাও নিজে খানার ডেকি। অথচ যে গিরকগই রাজার গাঙ এহান এস্টাবলিশ করানিকা ব্যাকরণহানও রাজার গাঙলো করেইল, হাব্বি রাজার গাঙলো করে দিয়া গেলগা। আজি যেতা তার বিপরীত আহিতাই মোর লগে তর্ক করতারা গো, কালীপ্রসাদ অজার রেফারেন্স দিতারা, ব্রজেন্দ্র অজার রেফারেন্স দিতারা। আমার স্ট্যান্ডার্ড ল্যাঙ্গুয়েজ রাজার গাঙ এহান বুলিয়া ব্রজেন্দ্র অজার রেফারেন্স দিতারা, হাইয়ান নাই। তাইলে তুমি তার রেফারেন্স ধরাই কইতে তানুরে দেখে না করো। আজি যদি তুমি কালীপ্রসাদ অজারে কাউন্টার দিলাই কুংহান, দন্ত্য স গ হব উচ্চারণ অর হানতে আমি আছেগরে আহে বুলিয়ার, অছেগরে অহে বুলিয়ার, করেছেগরে করে বুলিয়ার, উতাইলেতে মি কাউন্টারহান দেউরি তোমারে, দন্ত্য স গরে হব মাদই গাঙে নাওর, মাদই গাঙে করিছে, করিছিল, উতা করে, করিহে নাওর, করিহিল নাওর। তে করেছে, করিছিল, উতা করিহিল নাইলাতে মাদই গাঙে বানান আহান, রাজার গাঙে বানান আহান বুলিয়া দুহান বানান চালিতারাই থা। গতিকে গোকুলানন্দ গীতিস্বামী, মদন মুখার্জী, 1968-র আগে যেতা যেতাই সাহিত্য লেখেছি, ঔ বানানো বলে কালীপ্রসাদ ওঝাই গবেষণা করেছে নাই। গোকুলানন্দ গীতিস্বামীর বিপরীতে গেলেগা, মদনইগার বিপরীতে গেলেগা, হে তাই নাই। আমি যদি করেছিল, করেহিল এতারে দন্ত্য স যদি দিয়া, উতাইলে তোর যেহান থিওরিহান তোর ঔহান মাঝে ইয়ানে না খাটে। না খাটলেতে সমাজর ভিতরে কৌলি করানিকা কোনো থিওরিও করানি দরকার না পড়েছিল নাই। ঔ সভাহানাত যে বরুণ ওঝা, জগৎমোহন ওঝা, যেতাই দস্তখত দিয়া মিটিংহান ডাহেছি, তানু মাদই গাঙহান নৌপাসি, মাদই গাঙর ব্যাকরণ নৌপাকরেছি। এবাকাতে মি পাকরিয়া বাগাউরি নাই তোমারে। আমারতা ডাঙর ভুলহান অইল, মাসুঘাটর সভাহানাত মাদই গাঙ ডাহানি তকসি। এবং জাত এহানর রাজার গাঙ, মাদই গাঙ দোহানি পাকরিয়া হরিয়া সিদ্ধান্ত দিতাই নাই। দন্ত্য স গ হবর বুলতে মাদই গাঙে নাওর নাই। গতিকে জাত আহানাত দুহান বানান নাওর, বারো লগে করেছিল, করেছিল, এতার ব্যুৎপত্তিহান অসমীয়ায় বাঙালিয়ে যেসাদে দিতারা ঔসাদে আমিও দেনা লাগতই, উচ্চারণ লনা অইতই। কিয়াকা বুললে করেছিল এগ অসমীয়ায় উচ্চারণ করতারা ঔহান ব্যাকরণর ব্যুৎপত্তিহান। ব্যাকরণর ব্যুৎপত্তি দুই প্রকারহান নাই। ইংরেজি ব্যাকরণর ব্যুৎপত্তি দুই প্রকার অইতই থাক। Do, did, ডান বুলতারা। তাই বুলিয়া তি did ও না মাতিয়া do, ডান বুলতেই থাক। ওয়ার্কর বেলায় ওয়ার্ক, ওয়ার্কড। ডুর বেলায় do, did, done. এহান থিওরিহান নাই। ঔপেই তর্ক করিয়া ডান নারতো বুলে অইতই থাক। ওয়ার্কর বেলায় দুগ অর, ডুর বেলায় তিনগ অর। গ্রামারর থিওরি তা নিজে না কথারা নাই। করেছিল, করেছে, করেছেগ বাংলায় ইউজ করতারা, করেছিল, করেছিল, বাংলায় ইউজ করতারা, করেছিল, করিছে, অসমীয়া ইউজ করতারা, মাদই গাঙ ইউজ করতারা। ডেরাইভেশন করতে গেলে অঙ্কর মানু আসি নাই। করেছে, করিছেগর ম্যাথমেটিক্সে কিতা বিষ্ণুপ্রিয়াতা 1 যোগ 1 3 অইতই না। না, না, আমি বিষ্ণুপ্রিয়া মণিপুরী হানতে, আমারতা 1 যোগ 1 3, বাঙালিরতা 1 যোগ 1 2 অর, অইতই থাক। করেছিল যে ডেরাইভেশনহান, যেসাদে অঙ্কর মাঝে যে কোনো ডেরাইভেশনহান করানি আনিলে, বাঙালিরও ডেরাইভেশনহান, অসমীয়ার ডেরাইভেশনহান বুলিয়া করতেই থাক, না করতে। অতএব মিথ্যা জিনিস আহানলো, মিথ্যা জিনিস আহানলো অমাটিক সমাজ আহানরে অত্যাচার করানিহান থক নেই। হ্যাঁ, কালীপ্রসাদ ওঝাই এক্সপ্রেশন করতে গিয়া ইতিহাসে সমাজে হিমপেইতারা কথা কতহান মাতে বেলল, কুংহান, বুলে, "Present Manipur is not the Manipur of the Mahabharata" বুলে বেলল। ওরে তা মাতেছে আর না নাই। তাতে কাশিরাম দাসের মহাভারতে উল্লেখ আছে যে বর্তমান মণিপুর মহাভারতের মণিপুর নয়। আকতাই মাততারা বর্তমান মণিপুর মহাভারতের মণিপুর, আকতাই মাততারা বর্তমান মণিপুর মহাভারতের মণিপুর নয়। এহানর বসনাত কামারিয়া ধরিয়া আমি বিহারি মানু, আমি শৌরসেনী প্রাকৃতর মানু, আমি দিল্লিত্ত আহিতা বুলিয়া থিওরি আহান নিকালিয়া মহাভারতহানলো সানানি। সানিয়া গিয়া আমারে আর হিন্দির লগে মিল বুলিয়া যে কৌলিয়া লাগাসি। তে হিন্দির লগে মিল অইয়া থাইলে করেছিল, করিছে। অসে। অসিল। এতাতে মাদই গাঙেতে ইসিল বুলতারা। অতএব মাদই গাঙে, রাজার গাঙে, অসে উপরে ইসে বুলতারা, অসে বুলতারা, এতা হাবি বিস্তৃত আলোচনা করানি থকসিল। এতা ডিটেইলস কালীপ্রসাদ ওঝাই ইকরে দিয়া গেলগা ইসতে। মানুয়ে আরাকখানি বুঝতে সুবিধা অইছে। যেতা অক, পরবর্তীকালে আমি এতালো ডিসকাস করিয়ার, যে কারণে আমি ফলখানি উপেয়ার, কুংহান, বুলেরে আহোম এতা খুমেল, মৈরাং, আঙম, লুয়াং, মাঙাং, নিংথৌজা, কয়েং, খুলাকপা, সাতহান বংশ নাই। হায়, ব্যাকরণেত্ত মি খানি শেষলু হায়। হাব্বি হস্তিনাপুরেত্ত আহেসি, হাব্বি অর্জুনর বংশ। এহান চুক্করে ডাঙরিহান, হাব্বি হস্তিনাপুরেত্ত নৌ আহেসি। এতে মহাভারতর যুগে হস্তিনাপুরেত্ত আহেসি হানতে সংস্কৃত টরাসি যুগহান নাই। ঔ যুগে সংস্কৃত টরাসি যুগ ঔহানাত সংস্কৃতর কাদাত শৌরসেনী প্রাকৃত থাইতই স্বাভাবিকহান। কারণ সংস্কৃতর লগে হাবিত্ত কাদার ভাষাহান শৌরসেনী, শৌরসেনী এলিমেন্টস খানি আমারাং থাইতই স্বাভাবিক। কিয়া বুললে হস্তিনাপুরর লগে আমারতা সুসম্পর্ক নেই মাতে নাগই। তাই বুলিয়া আহোম এতারে আমার মানু যেতা অঙ্গিরস গোত্রীয়, আত্রেয় গোত্রীয়, মি যেমন। আর লেম্পা লোকে আগো আছে আত্রেয় গোত্র, আমার মৈরাং লোকে আত্রেয়, তো যেমন মি আত্রেয়। মোরে হস্তিনাপুররগো বুললেতে না অইতই না। আত্রেয় গোত্র, অঙ্গিরস গোত্রীয়, তারে মৈরাং বুলতারা, তাই মৈরাং এতা কুরাংত আইলাতা? মৈরাং শব্দ এগই মহিরঙ্গত্ত হঙসেগো। তাইলে মহিরঙ্গগো মৈরাঙর পৈলাকা রাজাগর নাঙহান। ঔহানলো মৈরাং বংশ আত্রেয় লেম্পা লোকে। তা ভগদত্ত গাছি, মহাভারতর যুগে ভানুমতি যেগো, দুর্যোধনর লগে লুহং অসিলি, উগো মৈরাঙর নিঙলগো। ভগদত্ত কামরূপর। এতা মৈরাং দুই প্রকারে মণিপুরে হমাসিলা, আকতা মাদৈ লেইমা, চিংখংখম্বি, জয়সিংহর লগে যেগো লুহং অসিলি 14 শতাব্দীতে। মাদৈ হমাসি এতা কামরূপেত্ত, তানু ভাষাহান ঔহানলো অসমীয়া ভাষার করিসে, করিসিল এতা হাব্বি মাদৈ গাঙর লগে মিল। তাই বুলে তি মাদৈ গাঙর ইতিহাসহান আমি আলোচনা করলে করেসিল শব্দ এগো আমার মাদৈয়ে যেগো ব্যবহার করতারা, এগো অসমীয়া শব্দগো। আমার বংশ রাজাগো রাজেশ্বর সিংহ, আমার মৈরাং বংশগো, আত্রেয় গোত্রীয়গো, বা অঙ্গিরস গোত্রীয় রাজেশ্বর। তারে জয়সিংহে নেসিলগা ঔহানতে হাইহান নাই যুদ্ধ করানিকা। উপেই গিয়া মণিপুরী নিঙল আগো লুহং করেসিল ঔহানো হাইহান নাই, হায়। তাহলে রাজেশ্বরর লগে যেতা মৈরাং লোকে গেলাগা, অঙ্গিরস গোত্রীয়, আত্রেয় গোত্র, সিপাহী এতা গেলাগা। এতাই কোন ভাষাহান টটরিয়া গেলাতা? 18 শতাব্দীতে যদি মৈরাং লোকে যিতারাগা, উতারে 11 শতাব্দীত অসমীয়া ভাষাহান যদি হইয়া থার, এতা অসমীয়া টটরিয়া গেলাতা নাগই। তাইলে করিসিল শব্দগো যেগো মাদৈ গাঙে আসেগো অসমীয়াত্ত হমাসে আর। তাইলে উগো মরগো বুলিয়া তি যদি উগোর বানানহান লেপকরাত যারগা, তাইলে তে অসমীয়ার করেসিল শব্দগই দন্ত্য স নাকরতারা, তি বারো দন্ত্য স দর। কিয়া? উচ্চারণলো। উচ্চারণতে মাদৈ গাঙত অইতে দন্ত্য স উচ্চারণ না করতারা হে, করেহিল না বুলতারা নাই, করেসিল বুলতারাতা নাই। মাদৈ গাঙতে সগ উচ্চারণ করতারা হে, তানু হগ নাহেরতা নাই। তাইলে মাদৈ গাঙি শব্দগো আত দেনার অধিকার তরাং আহেতা? তি রাজার গাঙি যেতা মাসুঘাটে বইলাই, যেতাই তুমি বানান লেপকরলাই, উতাই মাদৈ গাঙ টটরতারা, মাদৈ গাঙি করতারা, উতার বানান ঔহান তি লেপকরে দেনার অধিকার আহেতা? উগো তানু উচ্চারণ করতারা শব্দগো, তানু উগো, তানু দন্ত্য স করে হ না বুলতারা হাতে, তানুরতো ছ নাই, হায়। তাইলে রাজার গাঙে করেসে, করেসে, করেসিল। এতাতে কৈরেং খুলাকপা ব্যাঘ্র গোত্রীয় যেতা। এতাতে গিরিগিথানি 18 শতাব্দীতে মণিপুরে হমাইতা নাই। এপেই তো উরে হস্তিনাপুরর য়ারিতে কুরাংত আহিলতা? উতারে আধুনিক ইতিহাস, মহাভারতহানলো ইতিহাস যদি লেপর, উতারে ব্যাঘ্র গোত্রীয় ধনপতি রাজকুমার 18 শতাব্দীত বাংলাদেশর রাঙ্গামাটিত হমাসেগা ঔহান ইকরে লেখা আসে। তাইলে 18 শতাব্দীত হমিয়া থাইলে বাংলা ভাষা 11 শতাব্দীত যদি থাইয়া থার, 14 শতাব্দীতে যদি ঈশ্বরচন্দ্র গুপ্ত গাছিয়ে বাংলা সাহিত্য যদি করিয়া থাইতারা, উতারে ব্যাঘ্র গোত্রীয় কৈরেং খুলাকপা, কেইপা খুলাকপা লোকে যেতা মণিপুরে হমিলাগা, উতাই করিয়া, করলাং, খেইলাং, আইলাং, বইলাং, করেসিল, এতাতে মণিপুরে কুমৈ বনিলতা? পূর্ব বাংলার মাটি হবা হবা বাংলা শব্দ এতা, রাজার গাঙে যেতা ব্যবহার করতারা, এতার 50%-র গজে পূর্ব বাংলার লগে মিল নাই, গ্রামার, ব্যাকরণ ঠিকঠাক। আইলাম, আইলাং, খাইলাম, খেইলাং, দেখলাম, দেখলাং। এগো মণিপুরে হঙসে শব্দগ। মণিপুরে কৈরেং খুলাকপা মাদৈ হমানির আগে মণিপুরর যেতা অরিজিনাল পঞ্চবিষ্ণুপ্রিয়া বুলতারা তাতে খাইঠা টটরিয়া আসিতা নাই। তানুতে খাই অইয়া হলা আসিগতে। খুমেল, মৈরাং, আঙং, রুয়াং, মাঙাং, নিংথৌজা, কৈরেং খুলাকপা নাঙ এতাতে মেইতেইনাইজেশন অইলা রহে আমার সংস্কৃত শব্দে বংশর নাঙ না থাইতা নাই। গিরিগিথানি, পঞ্চবিষ্ণুপ্রিয়াই যদি অমাটিক বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানর মালিক অইয়া থাইলেতে বংশর নাঙহান থেকে খুমেলরতা? বংশর নাঙহান একমাত্র মৈরাঙরতা মহিরঙ্গরাং অসে। কিন্তু রবিবার, সোমবার, মঙ্গলবার, বুধবার পেয়াও থেকে টিকা নারলাতা? লাইমংসিং নিংথৌকাপা লিম্বাকপা, উতা আমারতা থাং, উতাতে মেইতেইনাইজেশন অইলারও পঞ্চবিষ্ণুপ্রিয়া যেতা আসিলা উতাই খাইঠার এহানরে এডপ্ট করিয়া, খাইঠারলো রবিবার, সোমবার, মঙ্গলবার উতারে লাইমংসিং নিংথৌকাপা বুলানি করলা। খাইঠারলো খম্পাম ফাম বুলানি করলা। আস্তা গৌড়ীয় বৈষ্ণব ধর্মর মালঠেপ হাজেইতা, এই সংস্কৃত কোনো প্রচলন আহেতা। যদি 18 শতাব্দীতে গৌড়ীয় বৈষ্ণব ধর্ম মণিপুরে হমনির আগে হাব্বি খাইয়া হদাসি। খম্পাম ফাম ও সংস্কৃতগ, আরাংপা ও সংস্কৃতগ, সম্বাসা উগতে সংস্কৃতগ। ম্যাক্সিমাম মালঠেপর মাঝে যেতা, আমারতা যেতা করিয়া উতা ম্যাক্সিমাম খাই শব্দ ব্যবহার অইয়া আছে। আমি ধন্যবাদ দেনা থকতা কৈরেং খুলাকপারে, ধন্যবাদ দেনা থকতা মাদৈ গাঙরে, যেতাই আমার ভাষার শব্দ ভাণ্ডার উপহার দিয়া জাত এহানর ভাষাহানরে আমারে প্রতিষ্ঠা করে দিল। বিষ্ণুপ্রিয়া মণিপুরী ভাষা গঠনে মাদৈ লইমা চিংখং খম্বির অবদান, বিষ্ণুপ্রিয়া মণিপুরী ভাষা গঠনে কৈরেং খুলাকপা ধনপতি রাজকুমারর অবদান যদি স্বীকার না করর, উতারে বিষ্ণুপ্রিয়া মণিপুরীর পৈলাকার মণিপুরর বরণ্ডাহানির এলাহান খুমেলর মাটি হুকেইল ভরণ দে দৌরাজা। এরে হুকেইল শব্দগ, পূর্ব বাংলার শব্দগ, কিসাদে গেলগাতা? শুকাইল। শুকাইলগ পশ্চিম বাংলার শব্দগ, কিন্তু হুকাইল শব্দগ পূর্ব বাংলার শব্দগ আমারাং আছে। 18 শতাব্দীর বরণ্ডাহানি এলাহানাত কিসাদে পূর্ব বাংলার হুকাইল শব্দগ গেলগাতা? হুকাইল মানে হুকেইল। তাহলে পূর্ব বাংলার হুকাইল শব্দগ, পূর্ব বাংলার করেসিল শব্দগ, পূর্ব বাংলার আহেসে শব্দগ, এতা হাব্বি পূর্ব বাংলার শব্দ। এতাত মি মরগ বুলিয়া উগরে বিকৃত করে দেনার অধিকার আমারতা নেই। গতিকে এ ভুল চিন্তাধারাহানলো সমাজে বিভ্রান্তি দেখা দেছে। এহান নিমুত করানির একমাত্র রাস্তা হইতাই scientific discussion, open discussion, free frank discussion, groupism না থইয়া একাডেমিকভাবে এহান জাত আহানর শৌ আগ হিসাবে, জাত আহানর মানু আগ হিসাবে, জাত আহানর লায়াবিলিটিলো এহান ডিসকাস করানি থক। গতিকে যেতাই করেসিল শব্দগত আ দিয়া দন্ত্য স ইকরতারা, করেসিল শব্দগত আ দিয়া দন্ত্য স ইকরতারা, তানুর প্রতি আমার অনুরোধ থাক, আপনার কাছে শব্দগর ইতিহাসহান বিচারি। এগ আদৌ কি বিষ্ণুপ্রিয়া মণিপুরীর শব্দগ কি না? যদি তুমি উসাদে উচ্চারণলো বানান লেপকররাই, তাহলে ভারত বানানহানও, ভারত, রাধা, কৃষ্ণ, যত আমার এরিয়ান শব্দ যেতা আছে, এতা বিষ্ণুপ্রিয়া মণিপুরীয়ে সঠিক উচ্চারণ করে নোয়ারিয়া, উতা বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া নাগই। যেহেতু আমি অসমীয়া, পূর্ব বাংলা আদির লগে আমার সাংস্কৃতিক, আমার ভাষার রকতর মিলন আছে হানতে, পূর্ব বাংলার মানুও শুদ্ধ সংস্কৃত উচ্চারণ করে নোয়ারতারা, অসমীয়া নোয়ারতারা। যে কারণে তানুও শুদ্ধ উচ্চারণ তা করে নোয়ারতারা, কিন্তু ইকরতারা গপে শুদ্ধভাবে ইকরতারা। আজি বিয়া কোনোগই রাধা বানানহান উচ্চারণল না লেখেছি, কৃষ্ণ বানান উচ্চারণল না লেখেছি, ভারত বানান উচ্চারণল না লেখেছি। তৎসম, তদ্ভব শব্দ তা উচ্চারণল লেপনার। অতএব হাব্বির প্রতি অনুরোধ থার, আমি আমার চিন্তাধারাহানরে খানি পরিবর্তন করি, যে বিষ্ণুপ্রিয়া মণিপুরী এতা হুদ্দা রাজার গাঙর এতাই বিষ্ণুপ্রিয়া মণিপুরী নাগই। রাজার গাঙে যেহান করতাঙাই এহানেই বিষ্ণুপ্রিয়া মণিপুরী মানিয়া নেনা। রাজার গাঙে করতাঙাই এহানেই বিষ্ণুপ্রিয়া মণিপুরীরহান বুলানি। এ মানসিকতাহান গ্লোবালাইজেশনর যুগে এবাকা এপেই মি টটরাউরিহান সমস্ত বিশ্বর মানু হুনতারা। বিশ্বর মানু এবাকা একনার চিন্তাধারালো সাহিত্য সমৃদ্ধি করানিকালো চলতারা। খেলতাম এহানা কাছাড়, করিমগঞ্জ, হাইলাকান্দির কতগই। আমার কথাই সমগ্র ভাষা চলানি, আমার কথা এহান আমি পরিবর্তন করানি থক। এ চিন্তাধারাহানাত কালীপ্রসাদ ওজাও, ব্রজেন্দ্র ওজাও, এহানাত খানি আহান দুর্বল আছিলা। নাইলে ব্রজেন্দ্র ওজার মতো মানু আগই এ বিষয়ে যদি কথা আনুয়ারি করিয়া গেলগাই, কালীপ্রসাদ ওজার মতো গিরক আগই এ বিষয়ে খানি করিয়া গেলগাই, উতাইলে রাজার গাঙে যেতাই কালীপ্রসাদ ওজার বিরোধিতা করতারা হারনা পেয়া, ভাষাতত্ত্ব হারনা পেয়া যেতাই বিরোধিতা করতারা উতা তানু সৎ পথে আহে পারলাইস। কারণ ভাষাহান হুদ্দা আমার রাজার গাঙরাং নাগই। এহান গোকুলানন্দ গীতিস্বামী মাদইগাং টটরাসেগ, গোপাল দাস বাবাজি মাদইগাং টটরাসেগ, রাজার গাং মাদইগাং হাব্বি মিলিয়াই আমি বিষ্ণুপ্রিয়া। অতএব এ বিষয়ে মি আজি নিয়াম না টটরামি, এটা কঠিন বিষয়। এহানাত হাব্বির প্রতি মোর অনুরোধ একাডেমিকভাবে এহানার গবেষণা যাহাতে হাব্বিয়ারে দৃষ্টি আহান দিক, ভবিষ্যতে তার মধ্যে আমি কি করা করি করতাঙাই। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এ ধর্মীয় সংগঠন এগই আমি এ বিষয়ে টটরাইয়াতে কারণে সমাজে এবাকা একমাত্র আন্তর্জাতিক সংগঠন আগ উগইলতাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, যেগই হাব্বিরে এক করিয়া প্ল্যাটফর্ম আহানাত হাবিরকা চিন্তা করের, হাবিরকা টটরার। এমতাবস্থাত যদি আমি মহাসভার মানু যেতাই, আমি আমার সাহিত্য সভার মানু যেতা আছি, যেতাই আমার অঞ্চলে গবেষণাত ভিত্তি করিয়াই জাতর চিন্তাধারা করিয়ার এতা খানি আহান পরিবর্তনর পথে আহি, গ্লোবালাইজেশনর যুগহান, এহানাত আমি যাহাতে হাব্বি পৃথিবীর মানুর হাব্বিরে এক করিয়া, হাব্বির মতামত লইয়া, সত্য আহানাত কাকেই কারানি, যাহাতে আমি কোনো মানুরে হুকাং না করানি, কোনো মানুরে আমি দ্বিধাভাব না করানি, ভাষার ক্ষেত্রেও, ধর্মর ক্ষেত্রেও, হাব্বি ক্ষেত্রেও। আমি যদি আমার বাংলাদেশত আমার বৈষ্ণবে যদি সাধু বাবারে বৈষ্ণব কুলতিলক বুলিয়া যদি গ্রহণ করতারা, আমার সমাজর, বাংলাদেশর একমাত্র বৈষ্ণব কুলতিলক গোপাল দাস বাবাজিরও আমি ভারতর মানুয়ে শ্রদ্ধা করিয়া তার উৎসবাদি করানি, তারে পাল করানি, এহান আমার ভারত বাংলার হাব্বির কর্তব্য। আমার সমাজে সাধু বাবা যেসাদে নবদ্বীপে উজ্জ্বল ইয়া পাতেছে, সেসাদে বৃন্দাবনে আমার সমাজ এহানরে উজ্জ্বল করেছে গোপাল দাস বৈরাগ্য ঠাকুর, বাংলাদেশর মাদই গাঙিগ এবং সাধু বাবা আমার আসামর রাজার গাঙিগ। আমি হাব্বিরে যেসাদে কলকরে পারতাঙাই। আজি আমার গিরক আগ কালীপ্রসাদ ওজা বাংলাদেশে গেলেগা, ব্রজেন্দ্র ওজা কাছে গেলেগা, যেভাবে আদর পেইতারা, যে শ্রদ্ধা পেইতারা, উসাদে আমিও আমার বৈকুণ্ঠ শর্মা, যেগই কৃষক করেছে, লীলাবতী শর্মা, যেতা কৃষক আন্দোলন করেছিলা, তার ইতিহাসতাও আমি তুলিয়া ধরানি, শ্রদ্ধা করানি, বিশেষ করে গোপাল দাস বাবাজি এগরে, ভুবনেশ্বর সাধু ঠাকুররে, কৃষ্ণকুমার দেববর্মা, এসাদে মহান গিরিগিথানি এতারে সমাজর বুকে তুলিয়া ধরা। এসাদে মনোভাবলো আমি সমাজ এহান এক করে পারলে আমার ভিতরে আসে সংকীর্ণতা দূরিয়া যিতইগা। আমি বিশেষ করে অনুরোধ আহান কুংহান যে আমি যেসাদে চৈতন্য ভাগবত সেন্ট্রাল কমিটিহান বাংলাদেশে দিয়াইলাং। কিয়া দিয়াইলাং? আখরো তানু ক্ষমতা পাক, তানু সমাজ সেবা করানির সুযোগ পাক। উসাদে আমার হাতে যেতা আছে ক্ষমতা, আমি ধরিয়া থইতাঙাই, আমার য়ারি লই চলিতাঙাই, আমার য়ারিহানে প্রতিষ্ঠা করতাঙাই, এজাত মনোভাব কোনোদিন সমাজহান আকনা পারবে। তো আজিকার দিনে হাব্বিরে মি ভক্তি কাতকরুরি, যেহেতু শুভ কাম আহান বাংলাদেশর আমার বৈষ্ণব মানায়ে করা যিতারাগা, যেহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর সিদ্ধান্ত লইয়া বাংলাদেশর শাখা কমিটিহান গঠন, অদূর ভবিষ্যতে ত্রিপুরার কমিটিহানও হঙইতই। হাব্বিরেলো আমি একইয়া আমার সভা সমিতি হইতেই পে, এগো সাহিত্য সভাগো, এগো মহাসভাগো, ও চিন্তাধারা না থইয়া, যে সভাহানে এগো মরগো, এগো মরগো বুলে, ওই সমাজ এক করে নারতই। যে সংগঠনগই হাব্বি মরতা বুলে, ওই সমাজহান এক করে পারতই। হাব্বি মরতা বুলানির কাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, সত্যহান মাতানির কা, সত্যর গজে আলোচনা করানির কা। চৈতন্যদেবে যেসাদে জাগায় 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 তত্ত্ব কথা আলোচনা করিয়া সার্বভৌমরে আনিয়া গৌড়ীয় বৈষ্ণব হংকরলগা, ভেঙ্কট ভট্ট স্বামীরে আয়া হংকরলগা, রায় রামানন্দ, সনাতন গোস্বামী গাছি হাব্বিরে মহাপ্রভু যেসাদে কল করিয়া গৌড়ীয় বৈষ্ণব ধর্মহান প্রচার করেছিল উসাদে আমি সাহিত্য সভা, মহাসভা, আরাকউ বিভিন্ন সভা আছে, হাব্বিরে আমি কল করে পারানির মানসিকতালো আগবাড়ানি। আমারে যাতে কোনো পার্সোনাল অ্যাটাক না করানি। গিরিগিথানি, আমি সমাজসেবা লামেছি, তততে খানি ভুল হইতে পারে, আমার মনোভাব শুদ্ধ। কোনো মানে লাগা দিয়ারতা নাগই, কোনো বিকৃত আলোচনা করিয়ারতা নাগই, যে সমাজ এহানরে কল করে পারানির মতো মানসিকতালো যেসাদে গোকুলানন্দ গীতিস্বামী একই আয়াসের সাথে মানসিকতালো আমি কাম করিয়ার। তো হাব্বিরে আমি ভক্তি কাতকরুরি, বাংলাদেশের আমারে যেভাবে গ্রহণ করলা বৈষ্ণবে আরতাও গ্রহণ করতাই, আমার আলোচনাত কোনো দুষ্কৃতি থাইলে আমারে ধরে দিবা, আমি প্রয়োজনে মত পরিবর্তন করতাঙাই। এর মাঝে হাবির চরণে ভক্তি কাতকরে বিদায় নেউরিগা। আমার বর্তমানে প্রহ্লাদ সিংহ গিরক, এলা আনুহুরে নারিয়া, সবিতা সিংহ, শিশির সিংহ, বিজয় কৃষ্ণ সিংহ, শ্রীকান্ত সিংহ, প্রবীণ সিংহ। কুঙগই কমেন্ট করতারা তাতে নৌপাউরি। আমার আলোচনার কোনো হমানি না মনি তারা। তো মোর আলোচনাহান মি চলিয়া যিতৌগা। সমাজর স্বার্থে মূল্যবান সময় সোয়াহান মান করে দিয়া। এহানা যাহাতে হাব্বিয়ানে একইয়া আছে জীবন এহানা সমাজর মঙ্গলর কামখানি করানির মানসিকতালো হাবি আগবাড়ি, হাবিয়ে হাবাইয়া থাই, এবাকা দেশহানর পরিস্থিতিহানা, ভারত মাতার সেবায় যেতা সৈনিক যুদ্ধ করতারা, তানুরে আমি মনোবল বৃদ্ধি করে দেনা, তানুর নিঙে ভগবানরাং ভক্তি কাতকরানি, প্রয়োজনে আমিও যুদ্ধ যানার কা প্রস্তুত অনা। প্রত্যেকগই সৈনিক রূপে প্রস্তুত অনা। বিশেষ করে মিতে এনসিসি ট্রেনিং করেছি, কোনাকে আমার সিপাহী যেতা রিটায়ার্ড অইয়া আছি, প্রত্যেকর মনোবলহান এহান থানা যে দেশর কা বুলিয়া যদি কোনোদিন ডাক পড়ে, ফাল দিয়া যানা। দেশমাতৃকার কারণে যে যুদ্ধ পারে যাব, পরম ভাগ্যবান। অনাদির আমি গোবিন্দ শ্রীকৃষ্ণ অর্জুনরে কৃষ্ণ গীতাত মাতেছেতা, হে অর্জুন, ভাগ্যবান বারো ধর্মযুদ্ধ এহানাত তি উবা পাররতা। অতএব ধর্মত্ব কোনোদিন ধর্মযুদ্ধত্ত যে দাবদের উপর কাওয়ার্ড। আমি আজিকার দিনে সিপাহী যুদ্ধে গেছিগা তো যোদ্ধা নাগই, আমি প্রত্যেকগই যোদ্ধা কি। এ মনোভাবে আল্লাহ হাবিয়ে দেশমাতৃকার প্রেম এহান হৃদিগত থইয়া হাব্বিয়ানে প্রভুরাং বতিকাত করিয়া যে ভারতবর্ষর ধর্মনিরপেক্ষ আদর্শ, সার্বভৌমত্ব, ভারতবর্ষর প্রেম, প্রীতি যেতা আছে, এতা হাব্বি রক্ষা করে পারতাই। বিশ্বর মাঝে প্রেমর ফামহান ভারতবর্ষ বুলতারা দেশহান। ভারতবর্ষ প্রেমর ফামহান অইল বীর পুরুষর দেশহান। ভারতীয় মানুয়ে যুদ্ধও করে পারতারা, কল করেও পারতারা। এর মাঝে হাবিরাং ভক্তিকাত করে বিদায় নিব। রাধে রাধে।